މިއީ ހަމައެކަނި އަލްބުރޫޖް ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށާގަންނަމޭ. ބުރުޖުތަކުގެ ވެރި އުޑު ގަންދެއްވަމޭ. އަދި ވަޢުދު ކުރައްވާފައިވާ ދުވަސް ގަންދެއްވަމޭ. އަދި ހެކިދޭ ފަރާތާއި ހެކިދެވޭ ފަރާތް ގަންދެއްވަމޭ. ވަޅުގަނޑުގެ އެކުވެރިންނަށް ލަޢުނަތް ލެއްވި. އެ ވަޅުގަނޑަކީ ދަރުއަޅާ ރޯކޮށްފައިވާ އަލިފާންގަނޑެއް. އެއުރެން އޭގެ ކައިރީގާ އިށީނދެ ތިބި ހިނދެއް. މުއުމިނުންނަށް އެއުރެން ކަންތައް ކުރާ ގޮތް އެއުރެން ދެކޭން ތިބި ޙާލުގައި. އަދި ޢަޒީޒުވަންތަ، ގިނަގިނައިން ޙަމްދު ލިބިވޮޑިގެންވާ ﷲ އަށް އެއުރެން އީމާންވާ ކަމަށްޓަކާ މެނުވީ، އެ ކާފިރުން އެއުރެންނާމެދު ނުރުހުންތެރިއެއް ނުވޭތެ. އެކަލާނގެއީ އުޑުތަކާއި ބިމުގެ ވެރިކަން އެކަލާނގެއަށް މިލްކުވެވޮޑިގެންވާ ރަސްކަލާނގެ. ﷲ އީ ކޮންމެ ކަމެއްގެ މައްޗަށް ހެކިވެވޮޑިގެންވާ ރަސްކަލާނގެ. ހަމަ ކަށަވަރުން މުއުމިން ފިރިހެނުންނާއި މުއުމިން އަންހެނުން ދީނުން އެއްކިބާ ކުރުމަށް އަނިޔާދީ އުނދަގޫކޮށް، ދެން ތައުބާނުވި މީހުން ދަންނާށޭ. ފަހެ އެއުރެންނަށް ނަރަކައިގެ ޢަޒާބު ހުއްޓޭ. އަދި އެއުރެންނަށް އަނދައަނދާ ހުންނަ އަލިފާނުގެ ޢަޒާބު ހުއްޓޭ. ހަމަ ކަށަވަރުން އީމާންވެ ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުންނަށް އެތާނގެ ދަށުން ކޯރުތައް ހިނގަ ހިނގާ ހުންނަ ސުވަރުގެތައް ހުއްޓޭ. ބޮޑުވެގެންވާ ނަޞީބު ލިބުމަކީ އެއީއޭ. ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ހިއްޕަވާ ހިއްޕެވުމަކީ ގަދަފަދަ ވެގެންވާ ހިއްޕެވުމެއްކަން ކަށަވަރޭ. ހަމަ ކަށަވަރުން ފުރަތަމަ އުފައްދަވަނީވެސް އަދި އަލުން ދިރުއްވާ އިޢާދަ ކުރައްވާނީވެސް ހަމަ އެކަލާނގެ. އަދި އެކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ނުހަނު އޯގާވަންތަ ރަސްކަލާނގެ. ޢަރުޝުގެ ވެރި މާތްވަންތަ ރަސްކަލާނގެ. އިރާދަ ކުރައްވާ ކޮންމެ ކަމެއް ކުރައްވާ ރަސްކަލާނގެ. ފިރުޢައުނާއި ސަމޫދު ބާގާގެ ލަޝްކަރުގެ ވާހަކަ ކަލޭގެފާނާ ހަމަޔަށް އައިސްފާވޭތޯއޭ. އަދި ކިއެއްތަ، ކާފިރު މީހުން ވަނީ ދޮގުކުރުމެއްގައި. ﷲ އެއުރެންގެ ހުރިހާ ކަމެއް ފުރިހަމަޔަށް ދެނެވޮޑިގެންވޭ. އަދި ކިއެއްތަ، އެއީ ރައްކާތެރި ކުރައްވާފާވާ ފިލައެއްގާވާ، އެބަހީ އައްލައުޙުލް މަޙްފޫޡުގާވާ މާތް ޤުރުއާނެއް.